ครับทุกคนครับ ตอนนี้อยู่กับพี่คำพานนะครับ เป็นสาขาของร้านหมูพวงแม่บุญมีนะครับ พี่ มีหยังแหน่ครับ อยู่ร้าน อันนี้มัน ราคาจักบาท ราคา 10 บาทครับพี่ 10 บาทเนาะ อันนี้มีหมกหน่อไม้พี่ แล้วก็อันนี้เป็นเนื้อครับ อันนี้ส้มเนื้อ อันนี้ส้มหมูครับ 10 บาทเบิดทุกอย่างครับพี่ อันนี้ซุปก็ 10 บาทเนาะ อันนี้ก็ 10 พวงนี้ บาท 10 บาทไปเลย แม่นครับพี่ อ๋อ เดี๋ยว สิเป็นพวงหมูพวง ประมาณนี้นะ สิเป็นหมูพวง อันนี้เป็นเนื้อพวงพี่ อันนี้สิเป็นตับไก่ อันนี้เกินไก่ครับ อันนี้สิเป็นลิ้นหมู โอ้ อันนี้สิเป็นแหนมครับ ฉ่ำๆเลยครับ ครับผม โอ้โห นี่คักเลย ทุกอย่าง 10 บาทเลยครับพี่ 10 บาทไปเลยนะครับ ครับผม เดี๋ยวไปเบิ่งกำลังย่างอยู่ ครับผม ก็มีคือกัน อันนี้สิเป็นลิ้นครับ กับมันคอหมู ข้าวเหนียวฮ้อนๆนี่บ่เหลือแล้วแบบนี้ ครับผม ไอ้ตัวที่แขวน หมูพวงแขวนอยู่ดิบก็ขายเนาะ แม่นครับพี่ ขายทั้งดิบขายทั้งสุกแหละพี่ อ๋อ อันนี้ก็ขายเด้อครับ ดิบก็ขายเด้อ ครับ อยู่หม่องนี้ขายมาประมาณจักปีแล้วครับ พิกัด อันนี้กำลังได้ปีกว่าแหละครับพี่ อ๋อ ปีกว่าเนาะ ขายได้ปีกว่าแล้ว แต่ละวันก็สิแล้วแต่ครับพี่ อ๋อ แล้วแต่บางวันครับผม บางวัน ครับ แล้วแต่บางวันเนาะ บางวันก็ไล่ บางวันก็บ่ไล่ ครับผม แต่ว่ารวมๆแล้วก็อยู่ได้เนาะ ครับผม อยู่ได้ครับ อยู่ได้สบาย เลี้ยงชีพได้สบายเลยเนาะ ครับผม ครับ พอไล่ครับ แต่ว่าสิได้หลายก็บ่หลายพี่ พอไล่ครับ อ๋อ มื้อแรกเป็นยังไงครับ มื้อแรกขาย มื้อแรกเป็นยังไง ยอดขาย ก็คืออยู่ครับพี่ ยอดขาย คืออยู่บ่ ครับผม เริ่มต้นได้สวยอยู่เป็นบ่ แม่นครับ เริ่มต้นเนี่ยสวยเลยครับผม แต่ว่าช่วงนี้บางคนก็เพิ่นอาจสิเปลี่ยนแนวกินแหน่พี่ อ๋อ เปลี่ยนบ้างเนาะ ครับผม เปลี่ยนบ้าง บางทีก็เปลี่ยนเป็นอย่างอื่น โอ้ย สะออนหม่องนี้เด้ ครับผม เหลืองเลยครับพี่ ฉ่ำๆเลยเนี่ย ครับผม อ่ะ ฝากร้านพิกัดหม่องนี้นะพี่ ครับผม อันนี้ผมยัง อีหยังวะ ถนนนี่ยังวะพี่ ถนนพระราม 2 เนาะ เส้นถนนพระราม 2 ครับ เลี้ยวปั๊ม ปตท. ออกมาจาก ครับ นี่เด้อ ก่อนฮอดข้าวแกงมหาชัยนะครับ นี่ละ ครับ ร้านเพิ่นอยู่นี่เด้อ พี่คำพานนะครับ หมูพวงแม่บุญมี หม่องนี้พี่คำพานดูแล ครับผม มาลองมาซิมเบิ่งได้พี่ ครับ ครับผม มาลองมาซิมเบิ่งได้ ครับ ใครผ่านไปผ่านมาก็แวะมาอุดหนุนพี่แกได้นะครับ ว่ารสชาติมันจะเป็นจังไดพี่ ครับ มาลองมาซิมเบิ่งได้ครับ ครับ โอเคพี่ ค้าขายร่ำรวยร่ำรวยครับ ครับผม ขอบคุณครับ ครับ